講到那無人个無用啦。吳三桂啊，个事情知無？ 吳三桂，鎮守山海關个吳三桂無？ 好一個鎮守山海關个吳三桂啊！春秋捉咗陳圓圓，踢忒將軍急前前，放佢清兵來入關，衝冠一怒威風巖啊，威風巖！ 清兵入關就勝虎狼，護國難鬆雪加霜。只要江山在賊贓，刀山火海𠊎也闖。 𠊎看天愛滅民無話擋，公子你愛誓死兩啊！ 這，你講麼个？無，𠊎大明朝亡滅啊！國書話來加恨啊，難饒話來生。古書話來大人啊，一聲哭啊，一日來毋驚啊，原來也真。風風啊來烈呀烈啊，此意呀變啊。𠊎愛反清復明，𠊎愛反清復明！ 好一個反清復明啊！好大个口氣！有志氣，𠊎中意，𠊎收留你為徒。 真个呢，感謝師父。 欸？若手 ？𠊎个手為父王个君子劍所毀啊！ 好，𠊎教你蓋細个武功。從今以後，𠊎就愛封你為獨臂仙女啊！吾主萬歲，萬萬歲！ 眾卿平身。 謝萬歲！ 欸？明珠，看你个面色不安，難道有本章要奏無？ 啟奏萬歲，兵部傳來消息，說道有人假了錢明珠三太子个名義，愛來興兵造反，好得微臣發現得早，現在亂黨已經罷了微臣為捕，主事者也已經逃到陝西漢中一帶啊！ 大膽！ 𠊎大清開國多年，國富民強，為何還有這兜反清復明之徒，實在不識抬舉呀！ 皇上息怒，臣看來，當初啊，篡賊入宮，忠臣一家全部死亡，唯獨三太子下落不明。難免啊，有投機者借機行事啊！ 哦！哼，該恁呢講起，這明朝三太子，厥个年歲有幾多啊？ 啟稟萬歲，與萬歲个年紀相差無幾啊！ 太監！既然南王个後事，與我大清聖祖相比啊！ 哎，無妨無妨，該毋知明珠你有麼个見解呢？ 啊，萬歲呀！亂講啊，借命啊，該來招搖啊，民心啊，苦啊，痛啊，亂我啊，愁啊。該理當啊，是啊，該講係來見後啊，皇位呀，苦啊，賤啊，在火啊頭啊。 愛卿講得真有理呀！ 全國動員來捉佢，當場糟蹋永興旗啊！亂黨九族全處死，毋好放過幼子兒。對付亂黨，當用重典，斷他反清復明之念啊！ 這，啊好啊！就恁呢，摎𠊎吩咐下去，全力摎𠊎捕捉三太子，若係告密有成，賞萬兩，封萬戶侯。若係有私藏凶犯，這个亂黨者，當該全家九族。這个事情，明珠， 臣在。 就吩咐你去辦啊。 微臣領旨，微臣馬上到在各要道貼了榜文，定捉佢誅殺三太子到案啊。 桑額禿。 臣在。 寡人想愛廣開科舉，招天下間个賢才，分佢這个漢族有做官个機會呀。 皇上，這係什麼呢？ 哦，這就係呀！天啊，這个人才呀，連為用个才呀，情來做啊官啊。 文明萬萬，平地平坐啊！ 哈哈哈哈！𠊎叛變在呀，道你愛抗旨無？ 臣不敢，臣領旨，臣必極力以赴。 寡人賞罰分明，重刑重賞，今後滿漢一家。眾朝臣，你大自家拋棄成見，能為恩天下一家人，做個無私無礙个大清聖朝啊！ 皇上聖明，我主萬歲，萬萬歲！ 康熙布下天羅地網，小生這下毋知流浪到哪位。𠊎愛去哪尋佢，又愛仰般正好？ 捉到造反个朱三太子，捉造反个朱三太子囉！ 捉到太子，捉到太子了！ 哎喲喂！哎喲， 老爸， 老骨頭散忒咧。 你有事情 無？𠊎無事情，𠊎無事情。 仰會恁仔恁相面，頭擺見過千萬遍，往事憶到花心間，共處無斷淚連連，淚啊連連。 𠊎來看朱三太子哦。 奇怪，𠊎仰仔會不由自主个跌下目汁？啊！𠊎想起來了，該毋係將小三子救出去个蘇玉公公嗎？毋係講，佢以為秋蓮救出嗎？小三子被捉，佢仰會無事呢？不管了，先去看佢正講啊！ 哎喲，恁衰過，你知無？係崇禎皇帝吼，最後一個子嗣个繼母呢，恁後生哦，就分人刺忒了哦。 你啊，毋好亂講話，小心吼，舌頭。 哦，著哦。 死得好啊，死得好啊！感謝上蒼啊！𠊎蘇玉畜太子，恁多年來，每日過著心驚驚个事情，如今朱三太子已經分人殺死。𠊎這个頭歡喜啊！真个朱三太子從今以後，高枕無憂，一生毋使掛意，感謝上天啊！轉來去，轉來去，轉來去啊！ 麼个？佢正經毋係小三？太好了，差一息冤殺好人，𠊎事發後來去看端詳。 唉，𠊎思量，守這位阿公傳下來个田，雖然逍遙自在，衣食無缺，不過男子漢啊，有雄心壯志，哪做得可以一生人在這鄉下做一隻無名个小卒啊！也毋知阿公在想麼个東西啊？ 楊姨啊！ 啊， 楊姨啊！ 阿公啊！ 來來，食兜水好，辛苦囉。 阿公啊，𠊎想愛參加科考啦。 絕對做毋得！ 阿公啊，你自細就分𠊎來讀書，今日有恁樣个機會，你做麼个愛來阻擋啊？ 分你讀書，識聖賢，知道理，毋係分你去追求功名啊！𠊎又來嫁了山啊，哪來喲𠊎唱啊？日後哦𠊎傳啊孫啊，又打了來算啊。毋使哦去求啊官啊，來為了報啊，全家了𠊎福啊樂啊，贏輸啊來幹啊。這下个局勢啊，恁亂啊！你若出去啊，愛做人个官啊，𠊎肯，毋過，你愛做清朝官，𠊎就毋分你去。哎喲，阿公，毋使講。阿公啊， 莫過講咧！ 𠊎个小三子啊！ 哈？麼个小三子啊？𠊎心意既決，等下𠊎就收拾包袱，去尋樂平个義軍團，共下起義。 來，念珠，跪下去喊若爸毋好走啦！ 阿爸，你愛去哪位啊？ 娘兒，你愛實事求啊！ 𠊎心意已決了，就係千軍萬馬也阻擋不了。阿公，為著無愛念珠受株連，𠊎求你帶佢走吧。孩兒，就看若个做法，係父親對不起你，係父親對不起